আল্লার পয়গম্বর মেরাজত গেইয়্যে। যঅনর ফরে নবী আল্লার সাথে সাক্ষাৎ অইয়্যে। আঁর নবী বয়ান ফরমার, "ও আল্লাহ, আঁই তো অনে আল্লার সাক্ষাৎ অইয়্যি। আমার উম্মতে তো অনে আল্লারে ন দেখে, সাক্ষাৎ ন অয়।" আল্লাহ ফরমার, "নবী, অনর উম্মতে যদি নমাজ ফরে, الصلاة معراج المؤمنين।" আল্লাহ, নমাজর মধ্যে আঁর বন্দাল্লা আল্লাহ সাক্ষাৎ অইবো। নমাজ হডে সাক্ষাৎ অইবো দে হঅ না বাপ? হডে অইবো দে? ডঁর গরি হঅ না। হডে অইবো দে? নমাজত। এন গরি নমাজ ফরো। আঁই আল্লারে দেকির। হমাস হম এদ্দুর নইলে এই জিনিস দিল রাখ, আল্লাহ আঁরে দেখের। আল্লাহ হারে দেখের? আঁরে দেখের। الصلاة, সালাত মানে নমাজ। সালাত মানে কি? নমাজ। নমাজ সালাতর মূল শব্দ। সালাত মানে আল্লাহর সম্পর্ক কি গরে দে জিনিস তারে হয় দে নমাজ। আল্লাহর তাআল্লুক মা আল্লাহ, যিয়ানর মাধ্যমে আল্লাহর সাথে সম্পর্ক হয়, তারে নামাজ বলা হয়। তারে কি হয় দে? নামাজ। নামাজ দামি এবাদত। নামাজ কি এবাদত? নামাজ দামি এবাদত অনর তিন্নান কারণ। হয়ান হারন বড় গরি হঅ। নমাজ দামি অনর তিন্নান কারণ। 1 নম্বর নমাজ দামি অনর হারন অইলদে, 1 নম্বর কারণ অইলদে, প্রত্যেক এবাদত দুনিয়ার মধ্যে আল্লায় কি হয় দে অনর নাজিল গরিগি, বিধিবিধান নাজিল গরিগি। এই নমাজ দিবল্লাই আল্লায় আঁর পয়গম্বররে আরশ আজিমুন্নি নমাজর হাদিয়া দিয়ে, সুবহানাল্লাহ। নমাজর হাদিয়া দিয়ে আরশ আজিমের মধ্যে। ইতাল্লাই নমাজ দামি। কারণ যে জিনিসসান দামি, ওই জিনিসসানর কদর বেশি গরা যায়। আঁর পয়গম্বররে আরশ আজিমর মধ্যে নি আল্লায় যে নমাজ দিয়ে দামি দিয়ে, ইতাল্লাই মুসলমানর ফোয়া নমাজ 1 নম্বর দামি। নমাজ 2 নম্বর দামি অনর কারণ অইলদে, বন্দা যেত্তে বলে আর নমাজর মধ্যে থিয়াই যায়গই, বন্দা ইবা আল্লাহর সামনে যায়। বন্দা যেত্তে রুকুত যায়, আল্লাহর বেশি আরো হাঁছে যায়। বন্দা যেত্তে সিজদাত যায়, আল্লাহর কুদরতর কদমত বলে বন্দায় সিজদা দে, সুবহানাল্লাহ। হডে দে সিজদা? আল্লাহর কুদরতর কদমত। কেন মজার সিজদা ইতাল্লাই। ইতাল্লাই সিজদা বেশি মজা। সিজদা বেশি হন বা? বেশি মজা সিজদা। نماز میں کیا مزہ ہے، سجدہ میں جا جا کے دیکھ، مسجدوں میں کیا مزہ ہے، مسجد میں جا جا کے دیکھ۔ নমাজর মধ্যে কি মজা, সিজদার মধ্যে যাইয়েরে চঅগই হন্ডইল্যা মজা। মুসলমান, মসজিদত কি মজা, এতেকাফ থাকিয়েরে চঅগই, মসজিদত থাইয়েরে চঅগই। মসজিদ ইয়ান এমন এক্কান স্থান দে, গুনামুক্ত জাগা মসজিদ, এমন এক্কান জাগা, যেই জাগা নিরাপদ জাগা, মসজিদর মতন দুনিয়াত হনো আমন জাগা জমিনর মধ্যে আর নাই। আল্লাহ, ইতাল্লাই 2 নম্বর কারণ নমাজ, আল্লাহর সামনে বন্দা যায় ইয়ানল্লাই। 3 নম্বর নমাজ দামি কারণ, বন্দা যেত্তে গুনা লই নমাজর মধ্যে থিয়াই যাগই বলে, বন্দা যেত্তে নমাজর মতন নমাজ ফরি, বন্দা যেত্তে সালাম ফিরাইবো বলে, বন্দার জীবনর সমস্ত সগিরা গুনারে আল্লাহ একসাথে মাফ গরি দে, সুবহানাল্লাহ। فجر، ظہر، عصر، مغرب اور عشاء ہو حضور قلب سے پانچوں ادا، ظلمت دل دور کرتی ہے نماز، نور ایماں دل میں بڑھتی ہے نماز، نور ایماں دل میں بڑھتی ہے نماز۔ ও নমাজ ফরিয়া, ও মুসলমানর ফোয়া, নমাজ ফরি ফরি আল্লাহরে ফাইয়্যে দে ন না? ও মুসলমান, নমাজর ভিতর যাইয়েরে যে সাত সাহাবা অলে ফাইয়্যে, নমাজর ভিতর যাইয়েরে যে মজা আল্লাহর বন্দা অলে ফাইয়্যে, অনে নাই এই মজাত্তুন মাহরুম রইয়্যি দে। নমাজ হত মজা, নমাজ বাস্তব ফরিয়া অলত্তুন ফুসার গরো গই। নমাজ হন্ডইল্যা মজা। ইতাল্লাই আর নমাজ মুসলমান আর নমাজ ফরা ফরিবো আঁরাত্তু। নমাজ জন্নতর চাবি। الصلاة مفتاح الجنة। জন্নতর চাবি কি? ঘর আছে চাবি, তালা মারা, চাবি নেই। ঢুকিত ফারিবেন না হন না? অনর জন্নত যাইবল্লা চাবি নাইবো, চাবির নাম নমাজ। الصلاة مفتاح الجنة, নমাজ অইলদে জন্নতর চাবি। ইতাল্লাই উম্মত নমাজ ফরো, নমাজ ন ছাড়িবা। উম্মত, নমাজর মতন দামি হনো এবাদত নাই। দামি এবাদত নমাজ। ইতাল্লাই নমাজি তিন প্রকার। নমাজি হ প্রকার হন চাই? ডঁর গরি হন, নমাজি হ প্রকার? নমাজি হ প্রকার? এক নম্বর নমাজি, ফাক্কা নমাজি এক নম্বরে যারা নমাজ ফরি আল্লারে ফাইয়্যে, যারা নমাজত মজা ফাইয়্যে, যারা নমাজর মধ্যে দিল শান্তি অইয়্যে, এক নম্বর নমাজি। দুই নম্বর নমাজিরে মুনাফেক নমাজি হয়, তিন নম্বর নমাজিরে জাহেল নমাজি হয়। এক নম্বরর মধ্যে ফাক্কা নমাজি, ভালো নমাজি, মোমেন নমাজি, এক নম্বর। এক নম্বর ভালো নমাজি অল। ইতারা কেন গরে? আল্লাহ পাকে ফরমার, يا أيها الذين آمنوا استعينوا بالصبر والصلاة। এ মোমেন, তোমরা আল্লাহর থেকে সাহায্য চাও কি দ্বারা? নামাজ এবং ধৈর্য দ্বারা। নামাজ এবং কি দ্বারা হও? ধৈর্য দ্বারা আল্লাহত্তুন সাহায্য চও। দেওয়ার মালিক আল্লাহ, দনর মালিক হন হও? আল্লাহ। মুসলমান, চাইয়ুম দে কির মাধ্যমে? নমাজর মাধ্যমে। চাইয়ুম দে কির মাধ্যমে? ধৈর্যর মাধ্যমে। আঁরা মুসলমান লাগের আল্লাহত্তুন চাইন ন জানি, সাহাবা অল আল্লাহত্তুন চাইয়্যে দে নমাজর মাধ্যমে। কির মাধ্যমে হন না? আঁরার ঘরত অভাব অইলে দিই দূর, হডে? অফরর দুয়ারত। মানুষর দুয়ারত, অবা আঁরে 10 টিঁয়া দে, 1 কেজি চইল দে, ন? ও মুসলমান অল, সাহাবায়ে কেরামর ঘরত অভাব অইয়্যে, হার দুয়ারত গিয়ে বড় গরি হন? হার দুয়ারত গিয়ে? আল্লাহর ঘরত গিয়ে, নমাজ শুরু গরি দিয়ে, সালাতুল হাজত শুরু গরি দিয়ে। ও আল্লাহর বান্দা, নমাজ শেষ ন অয়, আল্লাহ আসমানত্তুন সাহায্য শুরু গরি দিয়ে। দেওয়ার মালিক হলো আল্লাহ, দেওয়ার মালিক আল্লাহ। ইতাল্লা মুসলমানর ফোয়া, নমাজ ফরো, এক নম্বরর নমাজি বন, এক নম্বরর নমাজি। ক নম্বর নমাজি? যারা এক নম্বর নমাজি, তারা নমাজর মধ্যে, আল্লাহু আকবার, শান্তি পায়। যারা এক নম্বর নমাজি, তারা খুশু খুজুর সাথে নমাজ পড়ে। আল্লাহর নবী বয়ান ফরমার, لا صلاة إلا بحضور القلب। নমাজ ন অইবো, পরিপূর্ণ নমাজ ন অইবো, হুজুরে কলব ছাড়া, মন দিল এক্কান দি রাখন ছাড়া পরিপূর্ণ নমাজ হবে না। মোমেনর নমাজি, এক নম্বর নমাজি, যারা মন দিল এক্কান দি রাখি নমাজ ফরে। আঁরাত্তুন মন দিল দূরত থাকে দে, নমাজত থিয়াইয়ে মত্তর এনে গুতর, হনে গুতর দে? বদ্দা গুতর দে, বদ্দা ইবারে চিনন না? বদ্দা ইবার নাম কি? گمراہ نہیں ملتے تجھے شیطان سے بدتر، اور ہادی نہیں ملتے تجھے قرآن سے بہتر، اور ہادی نہیں ملتے تجھے قرآن سے بہتر۔ বদ্দা ইবা না, ইবলিস শয়তানে রে। ইবা গুতর, হদ্দে কি হদ্দে, ওডা নমাজ ফরদ্দে না? নমাজ ফরদ্দে না? দোয়ান এক্কানর মাঝে কাস্টমার আই বই রইয়ে। নমাজ ফরদ্দে না তুই? তোর বন্ধু হনে তোরে ডাকের, তাড়াতাড়ি ফরি ফেলা, তাড়াতাড়ি কর, তাড়াতাড়ি। সেই দে গুরু দুয়ো দে, ডবল দে, ডবল মার, ডবল মার। ডবল মার। যে ডবল মারি দের, কিল্লাই মারের দে? বদ্দা তারা, বদ্দা গুতর দে। ইতাল্লা মুসলমান অল, যারা বাস্তব নমাজি, তারার মন দিল এক্কান দি রাখি নমাজ ফরে, খুশু খুজুর সাথে নমাজ ফরে। যারা বাস্তব নমাজি, নমাজের মধ্যে তারা স্বাদ পায়, তারা মজা পায়, নমাজের মধ্যে তারা মজা পায়। ও মুসলমানর ফোয়া, নমাজ হন্ডইল্যা মজার জিনিস। আল্লাহু আকবার। এক মহিলা বলে নমাজ ফরের, নমাজ ফরের দে, এমন ভাবে ফরের দে, খুশু খুজুর সাথে মন দিল এক্কান দি গরি নমাজ ফরের দে, শয়তানত্তু গম ন লাগের। মাইনষে ভালা হাম গইল্লে শয়তানত্তু কি ন লাগে? গম ন লাগে। শয়তানে হদে, মাইয়া ইবারে কেন গরি নমাজত্তু ফিরাইয়ুম, এক্কানা গুতাই চাইছে। গেইয়্যে শয়তানে। অবু কেন গরদ্দে? নমাজ ফরদ্দে? এইল্যা আস্তে আস্তে ফোয়া উগ্গা ফেলাই আইস্যস না? ও মুসলমান অল, মাইয়া ইবার মনরে ফিরাই ন ফারের শয়তানে। আবার ডাক মারি গো, অবু কেন গরদ্দে? নমাজ ফরদ্দে না? তোর হলিজার টুরা ফোয়া, ওইনর মধ্যে ফরি যার গই দে ন না? তরাতরি নমাজ শেষ গরছো না, সিধা উগ্গর উঅর দুয়া দেছো না, সুবহানা রব্বিয়াল আলা রব্বিয়াল আজিম একবার হছো না, এতবার কিল্লা হদ্দে, তরাতরি নমাজ ফরিয়েরে তোর ফোয়া উঅরে চাছো না। আল্লাহ, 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 আল্লাহ। তহন বলে এত চেষ্টা গরে মাইয়াফোয়ারে ফিরাইত ন ফারে। শতানে যাইয়েরে হদে, ইয়া, তোর ফোয়া চুলাত ফরি যার গই দে, তরাতরি আসো না। ওইনত ফরদে, তরাতরি আসো না। মাইয়ারে ফিরাইত ন ফারে। ও মুসলমান অল, শেষ ফল বলে শতানে যাইয়েরে মাইয়ারে চুলাত ফেলাই দি, চুলাত ফেলাই দি হইত গিয়ে, ও মাইয়া, তোর ফোয়া চুলাত ফুরি যার গই, জান বাঁচন্নান ফরজ, তরাতরি যাছো না, ফোয়ারে তুলি লছো না, নমাজ ভাঁই দেছো না। মাইয়া হদে, জান যাইত ফারে হনো দিন, নমাজ ভাঙন সম্ভব নয়। সুবহানাল্লাহ। হারে হয় নামাজি? ফজর, জোহর, আসর, মগরিব ও এশা, ہو حضور قلب سے پانچوں ادا، ظلمت دل دور کرتی ہے نماز، نور ایماں دل میں بڑھتی ہے نماز۔ ফাঁচ ওয়াক্ত নমাজ টাইমেদি ফরো, দিল, দিল, দিল বনি যাইবো গই। আল্লাহওয়ালা অই যাইবা গই, আল্লাহর ওলি অইবা। নমাজর উঅর দি হনো এবাদত নাই। নমাজর উঅর হনো কি নাই? এবাদত নাই। ইতাল্লা যারা এক নম্বর নমাজি, ও মুসলমান, মাইয়া ইবা বলে তারফর নমাজ ন ভাঙে। নমাজ শেষ গরি আস্তে আস্তে গেইয়ে, চুলাত যনর ফরে চাইয়ে বলে ফোয়ারে। অবা দেখেদ্দে ফোয়া যিবা চুলার মধ্যে ফেলাই দি। মা নমাজ শেষ গরি হদে, আঁর ফোয়া তো জ্বলি ফুরি ছাই অই গিয়ে ফাল্লাই। চুলার মধ্যে যাই চাই, দেখেদ্দে আল্লায় চুলার মধ্যে ফোয়া ইবারে জিন্দা রাখি দিয়ে। সুবহানাল্লাহ হন না। قادر قدرت تو داری ہر چہ خواہی آن کنی، مردہ را زندہ کنی و زندہ را بے جاں کنی، بے پدر فرزند پیدا او کند، طفل را در مہد گویا او کند۔ ফারেদে হনে? হনে ফারেদে হন না? আল্লাহ। ইতাল্লাই আঁরা চাইয়ুম দে কির মাধ্যমে হ? নমাজর মাধ্যমে। অভাব অইলে কির মাধ্যমে চাইয়ুম দে? আল্লাহত্তুন নমাজর মাধ্যমে চঅ। সাহাবায়ে কেরাম হনো অভাব অইলে ওয়ারে ওয়ারে আল্লাহর ঘরর মধ্যে গিয়ে গই। মুসলমান অল, ইতাল্লাই এক নম্বর যারা নমাজি, ইতারা সর্বদাই নমাজের মাধ্যমে আল্লাহত্তুন চায়, খুশু খুজুর সাথে তারা নমাজ ফরে, তারা এক নম্বর নমাজি। এক নম্বর নমাজি। এক নম্বর নমাজি যারা মরদ ফোয়া, ইতারা মসজিদে যাই নমাজ ফরে। মরদ ফোয়া যুদি মসজিদে যাই নমাজ ফইল্লে তারে নমাজে কামেল হয়। আর মরদ ফোয়া ঘরত নমাজ ফইল্লে তারে নমাজে কাসের হয়, আদ্দাইন্না নমাজ। হতা বুঝিস না বাপ? নমাজ মরদ ফোয়ার কামেল অইবল্লা হডে যাই নমাজ ফরা ফরিবো হন? আল্লাহর পয়গম্বর বয়ান ফরমার, لا صلاة لجار المسجد إلا في المسجد। নবী ফরমাদ্দে, উম্মত, মসজিদের যারা প্রতিবেশী, ইতারার নমাজ কামেল ন অইবো, ইতারার নমাজ পরিপূর্ণ ন অইবো মসজিদ ছাড়া। মসজিদর নমাজ ফইল্লে কামেল, ঘরর নমাজ ফইল্লে আদ্দাইন্না। মরদ ফোয়া ঘরর নমাজ ফইল্লে কি হন? আদ্দাইন্না নমাজ। মসজিদে যুদি নমাজ ফরদ্দে অয়, একে হত? এক রাহাত হ রাহাত? হন না? 27। ও মুসলমান অল, ইতাল্লাই মুসলমানর ফোয়া জমাতে নমাজ ফরো, সাহাবায়ে কেরাম অলে জমাতে কেনগরি নমাজ ফইত্তো জানন না? অসুখ অইয়ে, আঁডি ন ফারের, দুইজনর ফিডির উঅর, হাঁদর উঅর বাত দিয়েরে তারফরে মসজিদর নমাজ ফরি গিয়ে। জমাতে নমাজ ফরি গিয়ে। ইতাল্লা কামেল নমাজি অলে মরদ ফোয়ায় মসজিদে যাই নমাজ ফরে। হন না? ইমানদার নমাজি মসজিদে যাই নমাজ ফরে, আর মুনাফেক অলে ঘরর নমাজ ফরে। যারা কামেল নমাজি মসজিদে যাইয়েরে নমাজ ফরে, জমাতে নমাজ ফরে, মুসলমান, জমাতর বেশি দাম, জমাতে নমাজর। আঁর পয়গম্বর দুনিয়াত্তুন যার গই, আঁর নবী দুনিয়াত্তুন গেইয়ে না ন যায়? হন না বাপ? لو كانت الدنيا تدوم لأهلها لكان رسول الله حيا وباقيا। দুনিয়াত যুদি কিয়া জীবিত থাইকতো, আঁর রসুল থাইকতো দুনিয়াত। নবী যাইবার সময় আল্লাহর রসুলর শেষ বেয়ারাম, যে বেয়ারামত দুনিয়াত্তুন বিদায় নিয়ে। মেশকাত শরীফর হাদিস। আল্লাহর পয়গম্বর একবার উশ অয়, আবার বেহুশ অয়, একবার উশ অয়, আবার বেহুশ অয়। আঁর নবী যেত্তে উশ অয়, ওয়ারে ওয়ারে হযরত আয়েশারে ডাকে, يا عائشة، مروا بلالا فليؤذن، ومروا أبا بكر فليصل بالناس। আল্লাহর নবী ডাক মারে, আয়েশা রে, ও আয়েশা, বেলালরে হঅ আজান দিবল্লাই, ইসলামর শ্রেষ্ঠ মুয়াজ্জিন বেলালরে হঅ আজান দিবল্লাই। ইসলামর শ্রেষ্ঠ সন্তান, মুসলমানর রগের সায় যার অবদান, তার নাম আবু বকর। বড় গরি হঅ, তার নাম কি? دنیا کی صداقت میں تیرا نام رہے گا، صدیق تیرے نام سے اسلام رہے گا۔ আবু বকররে অস্বীকার গইল্লে মুসলমান হওয়া সম্ভব নয়। আবু বকর সিদ্দিকরে অস্বীকার গরি, ফারুক আজমরে অস্বীকার গরি, এ সাহাবা ন মানি, সাহাবার দোষ বাইর গরি মুসলমান হওয়া সম্ভব নয়। আবু বকর সিদ্দিকের অবদান ইসলামের মধ্যে সবচেয়ে বেশি। আল্লাহর নবী ফরমার, আয়েশা, বেলালরে হঅ আজান দিবল্লাই, আবু বকররে হঅ নামাজ ফরাইবল্লাই। আবার বেহুশ, আবার উশ অয়। আল্লাহর নবী উশ অনর ফরে হনো হতা নাই, আয়েশা রে, বেলালরে হঅ আজান দিবল্লাই, আবু বকররে হঅ নামাজ ফরাইবল্লাই। মুসলমানর ফোয়ায় দনে এন্ডইল্লা অবস্থা অইলে ফোয়ালরে ডাইক্কুম, ও ফুত, আঁর ওই জাগাত টিঁয়া আছে, ওই জাগাত সম্পদ আছে, ওই জাগাত ইয়ান আছে, এগিন হইয়ুম দে। আঁর পয়গম্বর হনো হতা নাই, উম্মত, শুধু নামাজর হতা। নামাজর হতা রসুলে। আয়েশা, বেলালরে হঅ আজান দিবল্লাই, আবু বকররে হঅ নামাজ ফরাইবল্লাই। আল্লাহর পয়গম্বর শেষ ফল, আবার উশ অয়, আবার বেহুশ অয়। আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বেলালরে হইয়ে, বেলাল, আজান দঅ। দুনিয়ার জমিনর মধ্যে সমস্ত মুয়াজ্জিন এক পাল্লা দিলেও বেলালর সমান ন অইবো, সুবহানাল্লাহ। رہ گئی رسم اذاں روح بلالی نہ رہی، فلسفہ رہ گئی تلقین غزالی نہ رہی۔ বেলালর সমান হবে না। বেলালরে হঅ আজান দিবল্লাই, কারণ বেলালর আজানর গলা সুন্দর দে না দিল সুন্দর দে? ডঁর গরি হঅ, কি সুন্দর দে? দিল সুন্দর দে, গলা সুন্দর দে নয়। পৃথিবীত বলে তিন্নো বেশি হালা মানুষ আছিল, বিশ্রী মানুষ, তিনজন বেশি বিশ্রী আছিল। এত্তুন উগ্গা বেলাল, আর উগ্গা অইলদে লোকমান হাকিম, আর উগ্গা হযরত ওমরর গোলাম। কি দিল্লান বেশি সুন্দর আছিল। দিলর মধ্যে এক নম্বর। বেলালর আজানর শব্দ, বেলালর আওয়াজ আল্লাহর আরশ আজিম পর্যন্ত ফৌঁছতো, সুবহানাল্লাহ। বেলালরে হঅ আজান দিবল্লাই, বেলাল আজান দিয়ে। আবু বকররে হঅ নামাজ ফরাইবল্লাই, আবু বকররে হইয়ে নামাজ ফরাইবল্লাই। আবু বকর সিদ্দিক ইমামতির মুসল্লার মধ্যে গিয়ে নামাজ ফরাইবল্লাই। আমার নবী ফরমাদ্দে, আয়েশা রে, আয়েশা রে, এক্কানা গরি আঁরে দেহ না, কেন গরি নামাজ ফরে আঁই এক্কানা চাই। আল্লাহর পয়গম্বরে চাই রইয়ে, আবু বকর ইমামতি গরের, সাহাবা অল হাতার বন্দি অই গিয়ে গই। মুসলমান, হাতার বন্দি নামাজ ফরন্নান ইসলামের সৌন্দর্য। হত সুন্দর লাগে, হাজার হাজার মানুষ হাতার বন্দি নামাজ ফরে। আল্লাহু আকবার। এক হাতারের মধ্যে, ও মুসলমান অল, ইতাল্লাই নামাজর হাতার বন্দি অইয়ে, আঁর পয়গম্বরে বয়ান ফরমার, আয়েশা, আঁরে এক্কানা দেহ, আঁর সাহাবা অলে নামাজ ফরদ্দে এক্কানা গরি চাই। নবী পাকে চাইয়েরে বলে চকুর ফানি ফরাত ধরি গিয়ে, আল্লাহর নবী হাঁদের। আয়েশা ফরমার, ইয়া রাসূলুল্লাহ, হাইনতে গেলাইগ্গন, অনরে আঁই হনো হষ্ট দিলাম নি? রসুল পাক ফরমার, আয়েশা, হষ্ট দিয়ো দে নয়, আঁই নবীত্তুন এক্কান চিন্তা গিয়ে গই দি। ও আয়েশা, আঁর উম্মতে নমাজ ফরেদ্দে হত সুন্দর লাগের, জমাতে নমাজ ফরের, এত সুন্দর লাগের উম্মত নমাজ ফরের, আবু বকর ইমামতি গরের। ও আয়েশা রে, এই নমাজল্লাই আঁই নবী দন্দান শহীদ গরি দিয়ে দি, এই নমাজল্লাই আমি নবী কোরবানি দিয়ে দি। আমার উম্মত কিয়ামত পর্যন্ত নমাজ জমাতে ফরিবো নি, ইতাল্লাই আমি নবী হাঁদির দি। فکر دنیا کر کے دیکھا، فکر عقبیٰ کر کے دیکھ، فکر سارے چھوڑ کے اب ذکر مولا کر کے دیکھ، فکر سارے چھوڑ کے اب ذکر مولا کر کے دیکھ۔ মুসলমান, চিন্তা গরি চঅ, আঁর রসুল দন্দান শহীদ গরি দিয়ে দে না, মুসলমান নমাজ কেনে ন ফরস? ও মুসলমান, নমাজ কেনে ন ফরো? আমার নবী বলে ওই মুহূর্তে দে ওই অসুস্থতার মধ্যে দুনিয়াত্তুন বিদায় নিয়ে আয়েশা সিদ্দিকার ঘরত আমার নবীর দফন অইয়ে। আঁর রসুলে, ইতাল্লা মুসলমান জামাতে নামাজ ফরো, জামাতর নামাজ সৌন্দর্য। উম্মতর যারা মুসলমান মরদফোয়া কামেল নামাজি, তারা জামাতে নামাজ ফরে। জামাতে নামাজ ন ফইল্লে ফুরা নামাজ কি ন অইবো? অসম্পূর্ণ নামাজ অইবো। নামাজ কামেল ন অইবো। কামেল নামাজ অইতো ন। ইতাল্লা মুসলমান অল, ও মুসলমানর ফোয়া, আল্লার পয়গম্বরে বয়ান ফরমার, মাত্র দুই রাকাত ফজরর সুন্নত কেন দামি জানো না মুসলমানর ফোয়া? হযরত আয়েশা ফরমার, আঁই দেইখতাম দে আঁর নবীরে দুই রাকাত নমাজ বেশি টাইম আইজি ফইত্তো, আঁই দেইখতাম ঘরত ফইত্তো আল্লার নবী। এই দুই রাকাত নমাজ ইনর নাম ফজরর সুন্নত। আঁর নবী বলে ঘরত ফইত্তো। মা আয়েশা ফরমার দে আঁই চাই থাইকতাম, আমার নবী নমাজ ইনর মধ্যে লম্বা লম্বা সিজদা দিতো। ফজর সুন্নত। হাদিসর মধ্যে নবী পাক ফরমার, দুই রাকাত নামাজ খায়রুম মিনাদ দুনিয়া ওয়া মা ফিহা। দুনিয়া যা আছে, যা কিছু আছে, বেগ্গিনিত্তুন বড়, দুনিয়া এবং যা আছে, বেগ্গিনিত্তুন দুই রাকাত নামাজ দামি। ওই নামাজ ইনর নাম ফজর সুন্নত। সুবহানাল্লাহ হন না। ফজর কি? সুন্নত। ফজরর নামাজ ন ফইল্লে বড় মুনাফিক। ও মুসলমান, আল্লার পয়গম্বর বয়ান ফরমার, ফজরর সুন্নত এত দামি, ফজরর ফরজ কেন দামি অইবো? আল্লার নবী ফরমার, মান সাল্লাস সুবহা ফি জামাআতিন ফাহুয়া ফি জিম্মাতিল্লাহ। যে ব্যক্তি ফজরর নামাজ জামাতে ফরিবো, ইবা বলে আল্লার জিম্মার মধ্যে যাইবো গই, সুবহানাল্লাহ। যার জিম্মাদার আল্লাহ অইবো, ইবারে আল্লায় জাহান্নাম দিবো না। যার জিম্মাদার আল্লাহ অইবো, ইবারে আল্লাহ কবরত আজাব দিবো না। যার জিম্মাদার আল্লাহ অইবো, বন্দা ইবাত্তুন হনো চিন্তা আছে না? আছে না? বড় গরি হঅ না। جو تو میرا تو سب میرا، فلک میرا زمیں میری، اگر ایک تو نہیں میرا، تو کوئی شے نہیں میری۔ আল্লাহ তোরে যদি ফাই দে, দুনিয়াত আর কিছু ন লাইবো। ওহো, রসুল ফরমাদ্দে, মান সাল্লাস সুবহা, যে ব্যক্তি ফজর নামাজ ফরিগি, ফি জামাআতিন, জামাতের সাথে, ফাহুয়া ফি জিম্মাতিল্লাহ, সে আল্লাহর জিম্মার মধ্যে থাইবো। ও মুসলমানর ফোয়া, জীবনত ফজর নামাজ ছাড়িবেন না? বড় গরি হঅ, বড় গরি হঅ, ছাড়িবেন না? ও মুসলমানর, ফজর নামাজ কেন দামি? মুসলমানর ফোয়া অল, আজিয়া এমন গ্রাম আছে দে, এন গ্রাম আছে দে, ফজরর নামাজর টাইম গিয়ে গই, বেল উডি গিয়ে গই, ফুরা বাড়ির মধ্যে কিয়া ন উডে, হবরস্থানের মতন অই গিয়ে গই, আছে না নাই? বড় গরি হঅ। ফুরা ঘর হবরস্থান, বড় মাইনষর ঘর অইলে আরো ডবল হবরস্থান। হনেকিয়া ঘরত্তুন ন উডে, 9টা বাজে ঘরত নামাজ, কি হঅ দে, ঘুমত্তুন উডের। অ বাপ, ফজরর নামাজ ন ফরস, যদি রাতিয়া মরি যাইতে কি বেনমাজি হবরর মধ্যে যাইলে তোর কি হাশর অইতো? তোর কি অবস্থা অইতো? ইতাল্লা ফজর নামাজ টাইম আজি ফরো। মুসলমানর ফোয়া, ফজর নামাজ টাইম আজি ফরো। এক ইহুদির সেনা প্রধান, রাষ্ট্রপ্রধানর এক্কান হতা হর, হদ্দে মুসলমানদের ভবিষ্যৎ বিজয়ে দেহা যার। রাষ্ট্রপ্রধানরে হদ্দে সেনা প্রধানে, মুসলমানর বিজয় দেহা যার সামনে। তে হদ্দে না, কখনো হবে না। কিয়া? হদ্দে আঁই গ্যারান্টি দিলাম, যতক্ষণ পর্যন্ত মুসলমান অলে জুমার নমাজ যেদুগ্গুন মানুষ অয়, এদুগ্গুন মানুষ ফজর নমাজ ন অইবো, এতদিন পর্যন্ত মুসলমানের সফলতা আসবে না, এতদিন পর্যন্ত মুসলমান হনোদিন বিজয় অর্জন গরি ন ফারিবো। জুমার নমাজত ভরপুর অই যায়গই, ঘরর মধ্যে তাই ফজরর নমাজ ন ফরে। মুসলমান, ফজরর নমাজ এত দামি নমাজ, ছাড়ি দি শুধু জুমার নমাজটান ফরে। যতদিন জুমার মানুষ বেগ্গুন ফজরর নমাজ ন ফরিবো, এতদিন মুসলমানের সফলতা অসম্ভব। ডঁর মানুষ, ফোঁসা ফোঁসা ঘুম যার। কিছু মসজিদ আছে গরিব মানুষ আয় বেচারা। مسجد از قطر بنده، নামাজ পড়ে গরিবেরা। মসজিদে আজ কাতার বেঁধে নামাজ পড়ে গরিবেরা। উপবাসের কষ্ট সয়ে রোজা রাখে গরিবেরা। আমায় যারা স্মরণ করে তারাও সে ওই গরিবেরা। তোদের যাহা সম্মান আছে তাও রেখেছে গরিবেরা। তোদের যাহা সম্মান আছে তাও রেখেছে গরিবেরা। আল্লাহ, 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 আল্লাহ। গরিব মানুষ অল মসজিদে যা, ডঁর মানুষ 9টা বাজে ঘুমত্তুন উডের। ইতাল্লাই হবরদার, ফজর নামাজ টাইমে যে ফরুম, জামাতে নামাজ ফরুম। আঁর রসুল দুনিয়াত্তুন যন ফইজ্জন্ত জামাতরে ন ভুলে, জামাতে নামাজ ফরনে ন ভুলে। ইতাল্লাই মুসলমানর জামাতে নামাজ ফরুম, মসজিদত যাই নামাজ ফরুম, জামাত তিয়াগ ন গরিগুম। জামাত যারা তিয়াগ ন গরিবো, তারা কামেল মুসল্লি। আর যারা ওজর ন থাকি, ওজর নাই হনে ঘরত নামাজ ফরিবো, তারা নাকেস মুসল্লি, আদ্দিন্না নামাজি। কি নামাজি? ওজর কিছু নাই, ঘরত ফরের মসজিদ। আজান উনের ফাশে মসজিদ। হবরদার, মসজিদে নামাজ ফরো, জামাতরে মজবুত গরি ধরো। জামাতে নামাজ ফরো। 1 নম্বর নামাজি। 2 নম্বর নামাজি, জাহেল নামাজি। 2 নম্বর নামাজি, নামাজ সম্পর্কে অবগত নাই, জাহেল নামাজি। হঅদে হুজুর, নামাজ ফরি ন জানি দে হুজুর। নকা জানর ডবল মাইর হা। ডবল মাইর ন অইবো? হুজুর, নামাজ ন জানি নকা জানর। এত্তিন কিছু তো ন সারো, বেগ্গিন জানি ফেলো। নামাজ সান কেন জাইন্তে হঅ? নামাজ কেন জাইন্তে? বুড়ো বুড়ো মানুষ, 70-80 বছর বয়স। আরে আলহামদু ফরো না। আলহামদুলিল্লাহি রাব্বিল আলামিন, আর রহমানির রহিম। এদান কে গরর? হুজুর, ন জানি দে, নকা জানর। ন শিখিও কা? ডবল মাইর। নকা শিখিলা, জীবন শেষ গরি দিলা, কিছু বার ন রাখো, নামাজ সান ন শিখিলা, আল্লাহর কোরআনর তেলাওয়াত ন শিখিলা। এই জীবন তো বৃথা গিয়ে, বরবাদ গিয়ে অনর জিন্দেগি। ইতাল্লাই ও মুসলমানর ফুয়া, 2 নম্বর নামাজি, জাহেল নামাজি, যারা নামাজ ন জানে, ইতারাত্তুন নামাজ শিখা ফরিবো। আল্লাহর পয়গম্বরর সামনে কিছু মানুষ নামাজ ফরের, আজনবী মানুষ নামাজ শুরু গরি গিয়ে, আল্লাহর নবী বয়ান ফরমাদ্দে, নামাজ ফরিয়ো দে না? হঅদে, ইয়া রাসূলুল্লাহ, অয় নামাজ ফরি গিয়ে দে। নবী ফরমার, সাল্লি ফাইন্নাকা লাম তুসাল্লি। নামাজ আবার ফর, তুই নামাজ ন ফরো। রাসূলুল্লাহ, ফরি গিয়ে তো। তইলে আবার ফর, আবার ফরি গিয়ে। নবী ফরমার, ন ফরো, আবার ফরো। তিনবার ফরি গিয়ে। শেষ ফলই নামাজি ইবা হঅদে, ইয়া রাসূলুল্লাহ, আঁই এন্ডিল্লা ছাড়া আঁই আর নামাজ ন জানি। এইল্লা জানি দে, আর নামাজ ন জানি। আমার নবী ফরমাদ্দে, ও সাহাবা, ও আমার ভাই, নামাজ ন জানো দে না, তইলে এক্কান হাম গরো, সাল্লু কামা রাআইতুমুনি উসাল্লি। আঁই নবীরে যেন যেন গরি দেহো, এন গরি গরি নামাজ ফরো। আঁরে যেন গরি দেহো, এন গরি নামাজ ফরো। আঁরে যেন গরি দেহো মানি, আঁই নবী যে দিল লই নামাজ ফরি, এন গরি ফরো ন হয়। কি আঁরা ফারিগুম না এন্ডিল্লা গরি? আঁরা ফাইত্তাম ন। কিন্তু আঁর পয়গম্বরে যেন গরি সিজদা গরি গিয়ে, আঁরা ফারিগুম না ন ফারিগুম? ফারিগুম। আঁর নবীর জাহের আত যেন্ডিল্লা গরি বাইন্দি, আঁরা ফারিগুম। আঁর নবী আত যেন গরি তুইল্লি, আঁরা ফারিগুম। আঁর নবী আত যেন গরি রাইক্কে, আঁরা ফারিগুম। আঁর নবী নজররে নমাজত হইক্কে রাইক্কে, আঁরা ফারিগুম। নবী ফরমার, সাল্লু কামা রাআইতুমুনি উসাল্লি। আঁই নবীরে যেন গরি দেহো, এন গরি নামাজ ফরো। আল্লাহ, ইতাল্লাই যারা জাহেল নামাজি, ইতারাত্তুন নামাজ শিখা ফরিবো। নামাজ শিখা ফরিবো। নামাজ ফরন। নামাজর মধ্যে আল্লাহ তিয়াইতো ন জানি। নামাজত আতর তিন অবস্থা থাইবো, আতর হ অবস্থা হন? খোলা থাইবো, বাঁধা থাইবো, স্বাভাবিক থাইবো। অনে যেত্তে সিজদাত যাইবান, আত কি থাইবো? হন, বাঁধা থাইবো। যেত্তে নাকি অনে রুকুত যাইবান, আত ফুরা খোলা থাইবো। আর অইন্য সময় স্বাভাবিক থাইবো। বুঝতে পারছো না? হযরত হারদি হযরত রহমতুল্লাহ বয়ান ফরমার, হঅদে অনে আঁডুর ধরিবেন দে এনগরি, উগ্গা বড় আপেল ধরিবেন ফান গরি। এনগরি ধরি থাইবেন। আল্লাহ অনরে জন্নতর আপেল দান গরিবো। ও মুসলমান অল, নামাজরে ফরো, সুন্নত মতো নামাজ ফরো, নবীর তরিকা মতো নামাজ ফরো। অনর নজর নামাজত হইক্কে রাখর। মুসলমান, নজর যেত্তে বন্দা সিধা জাগাত্তুন বলে লারি ফেলায়, আল্লায় বলে ডাক মারে দে, বন্দা, সিধা জাগাত্তুন তোর নজর রাখ, লারত দেখিল্লাই। অ বান্দা, তোত্তুন আঁত্তুন বড় সুন্দর কিয়ারে লাগের নিকি? বন্দারে, আঁত্তুন সুন্দর তো আর কেউ নাই। আমার সৃষ্টি এত সুন্দর, আমি আল্লাহ হত সুন্দর জানো না? বন্দার নজর এক্কে রাখছো না, অইন্য মিক্কা ন ফিরেস। আল্লাহ, ইতাল্লাই নমাজর মধ্যে সুন্নতি নমাজ, যারা নমাজ ন জানে শিখা ফরিবো। ন বুঝন? নমাজত, হযরতে হাজী এমদাদুল্লাহ মুহাজির মক্কি রহমতুল্লাহ আলাইহি, তেইর এক মুরিদ আই তেইরে বয়ান গরের দে, "হুজুর, আঁই আজি রাইতে এক্কান স্বপ্ন দেইক্কি।" আর কি দেইক্কে রে? হদ্দে, "আঁই মারা গিয়ি।" আঁই কি গিয়ি? হন, কি গিয়ি? মারা গিয়ি। মারা যনর ফরে আঁরে আল্লাহ বেহেস্ত দিয়ে। সুবহানাল্লাহ হন না বাপ। আল্লাহ কি দিয়ে হ? বেহেস্ত মজার জাগা না, না? আল্লাহ আঁরে কি দিয়ে? বেহেস্ত দিয়ে। হুজুর, আঁই বেহেস্তত গেলাম, আল্লায় আঁরে বেহেস্তর মধ্যে বিবি দিয়ে। কি দিয়ে হ? বউ দিয়ে। বেহেস্তর মধ্যে বউ ফাইবা, বিবি ফাইবা না ন ফাইবা? বেহেস্তর মধ্যে হনো এবাদত নাই, নমাজ ফরিবা না বেহেস্তত? নমাজ ফরিবা না? ও মারা, ন ফরিবা দে? বেহেস্তর মধ্যে রোজা রাখিবা না? হনে হনে রোজা রাখিবা বেহেস্তত? বেহেস্তর মধ্যে রোজা নাই, বেহেস্তর মধ্যে নামাজ নাই, বেহেস্তর মধ্যে হনো এবাদত নাই। বেহেস্তত এক্কান এবাদত আছে, ইয়ানর নাম বিয়া গরন। কি গরন হন? শাদি জন্নতর মধ্যে আছে। ইতাল্লা দুনিয়ার বিয়া শাদি ইয়ান জন্নতর নিয়ামত। আজিয়া দুনিয়ার মানুষে বিয়া ইয়ানরে জাহান্নামে পরিণত গরি গিয়ে। ঠিক কি না বড় গরি হ? ঠিক ঠিক ন হয় কানার ওয়াজর মাঝে। ঠিক এব্বে ন হয়, বউত সময় হুশ লাগে, কিয়া ন হয় ঠিক। ন বুঝন? হয় না কেন? আল্লাহ, বেহেস্তর বিয়া, দুনিয়ার মধ্যে যে বিয়া ইয়ানরে, মানুষ, আঁরার নামাজর আগে বয়ান গরি গিয়ি, আল্লাহু আকবার, উম্মতর বড় দরদি রাহবর, এ দেশের শ্রেষ্ঠ খতিব আল্লামা ইসমাইল খান সাব হাফিজাহুল্লাহ। মুখলেস মানুষ, তেই জরুরি হতা হইয়ে নমাজর গাঁয়ে উন্নি। মুসলমানর বিয়ার যে পরিস্থিতি শুরু অইয়ে, যে অবস্থা বিয়ার, এই বিয়া ইয়ান বেহেস্তর বিয়া। হডিয়ার বিয়া হন? বেহেস্তর। বেহেস্তত কিছু ন থাইবো, বিয়া থাইবো শুধু। ওই মানুষ ইবা বলে, হাজী সাবর মুরিদ তদু জোরাই, ঘুমের মধ্যে স্বপ্ন দেইলাম আঁই মরি গিয়ি গই। আঁরে আল্লাহ বেহেস্ত দিয়ে, বেহেস্তর মধ্যে আল্লাহ আঁরে বিবি দিয়ে, বেহেস্তর বিবি দিয়ে দে, বিবির চোখ আন্ধা। বিবির চোখ কি? হন না? আন্ধুনি, আন্ধুনি। আচ্ছা, বেহেস্তত যদি আন্ধা বউ দে অয়, গম লাইবো না কি এত্তু? হুজুর, আঁই বেহেস্তর বউ ফাইয়ি দে আন্ধা বউ, আন্ধা বিবি আঁরে দিয়ে। এন হনর ওয়ারে ওয়ারে হাজী সাবে বয়ান ফরমাদ্দে, অরে হ চাই, নমাজর মধ্যে তুই চোখ হাডি নমাজ ফরো না, চোখ খুলি নমাজ ফরো? হুজুর, আঁই চোখ হাডি নমাজ ফইত্তাম দে। আল্লাহু আকবার। হুজুর, আঁই চোখ হাডি নমাজ ফইত্তাম। হাজী সাবে বয়ান ফরমাদ্দে, অবা, দুনিয়াত তুই চোখ হাডি নমাজ ফইত্তি দে, আল্লাহ তোরে বেহেস্তত বউ দিয়ে দে, আন্ধা বউ দিয়ে। ইতাল্লা মুসলমান অল, দুনিয়ার মধ্যে নমাজ যত সুন্দর গরি ফরিবা, তত নিয়ামত আল্লায় বেশি বাড়াই দিবো।